สาวกัมพูชาด่าคนไทยด้วยวาจาไม่ดี ล่าสุดถืกผัวคนไทยต่อยปากบิดปากเบี้ยว พี่น้องเบิ่งเอาเด้อ อย่าหาเฮ็ดนะครับผม นะครับ ผัวบอกว่าอย่าเนรคุณแผ่นดินไทย เพราะเธอได้อยู่ได้กินทุกวันนี้ เพราะพี่น้องชาวไทย เพราะผัวเธอน่ะเป็นคนไทย พี่น้อง เห็นแล้วบ่นะครับ สุดท้ายแล้ว สาวกัมพูชาผู้นี้ก็สิจื่อไปฮอดมื้อตายแล้วครับ พี่น้องเอ้ย บาดนี้นะครับ ถืกแฟนคนไทยนะครับผม ต่อว่า ต่อว่ายังบ่พอ ยังถืกตบถืกตีปากบิดปากเบี้ยวไปอีก พี่น้อง บอกว่าอย่าเนรคุณแผ่นดินไทย ที่เธอทำมาหากิน ว่าซั่น จบเลยพี่น้อง บาดนี้นะครับ ผมก็เห็นดีกับอ้ายเพิ่นนะ แต่ว่าความรุนแรงก็บ่ปานใดดอกพี่น้อง บ่เห็นดีกับความรุนแรง แต่เห็นดีกับสิ่งที่อ้ายเพิ่นเว้าเนาะ นะ อ้ายเพิ่นเว้าถืก อย่าเนรคุณแผ่นดินไทย ด่าคนไทยก็แสดงเท่ากับเนรคุณแผ่นดินไทยเนาะ การสนับสนุนซื้อสินค้าของเจ้าก็คือพี่น้องชาวไทยจั่งซี้นะ เอา พี่น้องเอ้ย